བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 3일간 법회를 진행했습니다. 대통령은 메갈라야 주 새로 선출된 주지사에게 축하를 보냈습니다. 티베트 중앙정부는 1989년 순교자를 기리는 기도회를 조직했습니다. 대통령은 달라이라마에게 공식 방문 내용을 보고했습니다. 중국과의 관계를 위한 유럽의회 대표단이 티베트의 현재 상황에 주목했습니다. 대만 티베트 지지자들은 티베트를 위한 평화 집회를 조직했습니다. 유엔 기구가 티베트 인권 침해에 대한 조치를 권고했습니다. 호주 당국이 티베트 자유에 대한 우려를 표명했습니다. 티베트를 위한 스위스 의회 그룹은 티베트 문제를 논의했습니다. 3월 7일 སྨོན་ལམ་ཆེན་མོའི་마지막 날 달라이라마는 축락강 사원에서 부처님의 전생 이야기, 즉 번생경에서 일부를 읽고 한 해를 첫 번째 보름날이 15일 예비 법회를 진행했습니다. ཨ་ནི་ཅིག་གི་བརྟག་དཔྱད་རུ་རིམ་པ་བྱས་ཡོང་དུས་གང་ལྟར་རྒྱ་ནག་གི་འགྱུར་བ་འགྲོ་བསྡད་ཡོད་རེད་ལ། ད་རྒྱ་ནག་གི་བོད་དོན་གྱི་སྲིད་བྱུས་ཐོག་ལ་ཅིག་གི་འགྱུར་བ་འགྲོ་ཡག་གི་ད་བཟོ་ལྟ་གསལ་པོ་ཞེ་དྲག་རེད། ས་དེ་འདྲ་ཡིན་དུས་ད། ངས་ད་དེ་དུས་ད་ལྟ་བར་དུ་རྗེ་རིན་པོ་ཆེ་ཆོས་རྗེ་བློ་བཟང་གྲགས་པ་ཕ་ཡུལ་གཅིག་པ་ཡིན་ལ་ཅིག་ཧུར་ཐག་པ་ཐག་བྱས་བྱས་འདུག་སེ་ཡིན། ད་རིང་པོར་མི་ཐོགས་པར་རྒྱ་ཧོར་བོད་གསུམ་ལ་ཅིག་དངོས་གནས་དྲང་གནས་ཀྱི་ཡོངས་སུ་རྫོགས་པའི་རྒྱལ་བའི་བསྟན་པ། འོ་ད་འདི་ཡ་ཅིག་ཉམས་པ་སོར་ཆུད་མི་ཉམས་གོང་འཕེལ་ཡག་པོ་ཅིག་ཡོང་ཐུབ་ཡ་ཕལ་ཆེར་ཡིད་ཆེས་ཡོད། 둘째 날에는 5,000명의 신도들에게 차크라 삼바라 권한 부여를 위한 예비 절차를 수행하는 것을 시작으로 이틀간의 법회를 진행했습니다. 대통령 펜파 츠링은 인도 북동부 메갈라야 주에 새로 선출된 주지사 시리 컨래드 상마에게 축하 인사를 전했습니다. 대통령은 자신이 메갈라야 주를 방문했을 때 따뜻한 환대를 베풀어 준 것과 메갈라야 주에 거주하는 티베트 공동체를 지원한 사실을 바탕으로 메갈라야 지방 정부와 국민에게 감사를 표했습니다. 티베트 중앙정부는 3월 8일 1989년 중국 정부에 반대하는 시위에 참여한 평화로운 티베트 시위대의 희생을 기리기 위해 1시간 동안 기도회를 열렸습니다. 기도회를 참석한 대통령 펜파 츠링은 평화로운 시위대의 희생을 기억하고 진심 어린 연대를 표했습니다. 1989년 3월 8일 중국 정부는 중국 당국에 항의하기 위해 거리로 나온 티베트 승려, 비구니, 일반 시민들로 구성된 수천 명의 평화 시위대를 진압하기 위해 계엄령을 선포했습니다. 이날을 티베트의 정치사에서 많은 티베트인들을 죽이고 부상당하고 투옥된 비극적인 순간으로 간주됩니다. 티베트 중앙정부는 매년 3월 8일 티베트 데이를 위해 자신의 목숨을 희생한 티베트 순교자들을 추모하고 경의를 표하는 기도회를 조직합니다. 3월 6일 대통령 펜파 츠링은 달라이라마에게 최근 영국과 북미를 공식 방문한 것에 대해 보고했습니다. 대통령은 지난해 12월 친견 이후 최근에 실시한 공식 업무와 16대 가샥 행정부가 수행한 주요 활동에 대해 보고했다고 밝혔습니다. 중국과의 관계를 위한 유럽의회 대표단이 티베트의 현재 상황을 논의하는 데 초점을 두었습니다. 브라질 티베트 사무소 대표 링진 겐캉, 샌프란시스코 골든게이트 대학교 로스쿨 국제법률연구센터 선임 연구원 반 월트 반 프락 박사, 에라스무스 대학 로테르담의 일부인 사회연구소의 불평등, 사회보호 및 개발 교수 임 비스칠 등 초대되었습니다. 1시간 반 동안 회원들은 티베트 정체성의 세 가지 기둥인 언어, 문화, 종교를 말살하려는 중국의 강압적인 동화 정책 시행, 티베트 불교의 중국화, 달라이라마 계승과 강제 노동을 포함하여 티베트의 현재 상황에 대해 브리핑을 받았습니다. 연사들은 악화되고 있는 티베트 상황을 고려하여 유럽연합이 티베트 특별 대표를 임명함으로써 티베트에 대한 지원을 강화하고 중국 당국이 달라이라마의 사절단과 실질적인 대화에 참여할 것을 촉구했습니다. 무엇보다도 티베트를 점령 국가로 인정함으로써 중국 티베트 분쟁을 평화적으로 해결하는 것이 논점이 되었습니다. 회의에는 유럽의회 의원, 유럽의회 및 유럽연합 관리, 의회 보좌관, NGO 대표, 브라질 티베트 사무소 직원이 참석했습니다. 대만 타이베이 티베트 공동체와 티베트 친구들은 3월 5일 타이베이시에서 3월 10일 티베트 봉기의 날을 5일 앞당겨서 기념했습니다. 대만 티베트 사무소 대표 겔상 겔첸, 티베트를 위한 대만 의회 그룹 회장 프리디림, 부회장 순한홍, 대만 정치인 아우포야, 린렌준 등 주요 인물이 함께하여 티베트 본토의 정체적인 인권 상황과 티베트 봉기 날의 중요성을 강조했습니다. 이번 집회에는 시민사회단체 대표 등 티베트 지지자 600여 명이 대거 모였습니다. 기념일에 대한 언론 브리핑은 3월 3일에 열렸으며 타이베이의 뉴스 매체에서 널리 다루어졌습니다. 유엔 사회경제문화권 위원회는 올해 2월 중순에 개최된 중국의 경제 사회 문화권 권리에 관한 유엔 협약 이행에 대한 3차 검토에 이어 최근 의견을 발표했습니다. 유엔 위원회는 중국 당국이 티베트, 신장, 홍콩, 마카오, 중국 본토를 포함하여 협약에 따른 의무 이행에 있어서 광범위한 위반 행위를 지적했습니다. 전문가들은 티베트 유목민과 소규모 농민의 강제 재배치와 이주, 티베트 언어, 역사, 문화를 사용하고 가르칠 권리를 포함하여 문화생활에 참여할 권리와 관련하여 티베트인들이 직면하고 있는 심각한 제한에 대해 우려를 표명했습니다. 제네바 티베트 사무소 대표 딜레 주키는 유엔 기구의 견해를 환영하여 중국 정부가 이에 따른 조치를 취할 것을 희망한다고 밝혔습니다. 3월 1일 유엔 인권이사회 고위급 회의에서 호주 외교부 차관 팀 워츠가 발표한 성명에서 티베트의 교육, 종교, 문화 및 언어권과 자유의 박탈에 대한 우려를 표명했습니다. 팀 워츠 외교부 차관은 성명에서 모든 사람이 자신의 인권을 향유할 수 있고 평화롭고 안정적이고 번영하는 세계를 건설한다는 공통의 목적을 언급하면서 유엔 특별 절차 인권위원회에 속한 모든 회원국이 호주를 방문할 것을 촉구했습니다. 티베트를 위한 스위스 의회 그룹은 티베트에 관한 문제를 논의하기 위해 3월 7일 춘계 회기의 기회를 통해 의회 건물에서 만났습니다. 그룹의 공동대표인 하원 의원 니콜라스 월더와 새 회원인 나탈레 임보덴 의원이 그룹을 대표하여 참석했습니다. 제네바 티베트 사무소 대표, 유럽 티베트 망명의회 의원 툭텐 꺄초, 스위스와 리히텐슈타인 티베트 공동체 회장 깔마 추키, 스위스 티베트 친선협회 회장 토마스 바칠리 및 협회 직원 베테 나가가 참석했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.